আপনার তো জন্মর দিন কোন দিন জানি না, আজকে আমরা জন্মর দিন বানাইলাইরাম। আপনার হ্যাপি বার্থডে। এগুলা খাইয়া শক্তি অইব শরীল। আমার বুক আতাইয়া দেউক্কা, আমার আল্লাহ শান্তি করতা। আতাই দাও তুমি। আমার বুকটা। আপনি কত সুন্দর, সুন্দরী ফুরি। মজা লাগছে নি? মজা নি? মিষ্টি আছে নি? লাগবো আমার বিবি হাতে। ভালা আছেন? ভালো আছি। সারপ্রাইজ। আসসালামু আলাইকুম। আপনার লাগি আনছি, আপনার লাগি ফল আনছি। বুঝলা? আমি আরো দিন আইছলাম দেখাত, মনে আছে নি? আজকে শাড়ি পিন্দে আইছে, লইছিন যে না। ফল আনছি, দেখতা নি কোন জায়গা কিতা আনছি? খুলিলাই, ওটা খাইবা সবটা, বুঝছো নি? এটা খুব ভালা শরীরর লাগি। আনারস, সফরি, এটা হইলো ড্রাগন ফ্রুট, কলা, আঙ্গুর, আপেল, কয় ফল। এটা নরম আছে, আপনারে এটা জহরিয়া দিবা, ঠিক আছে নি? খুশি নি আপনি? খাও, খাও। ম্যাডাম, এইটা একটু পানিটা রাখেন। হ্যাঁ, আমি চুলাইয়া দেই, ফ্যান মনে হয় আমার নানু ওরকম খাইতা। বেশি ফালাইয়া দিছি, খাউক্কা। বিসমিল্লাহির রহমানির রহিম। মজা লাগছে নি? মজা নি? মিষ্টি আছে নি? আমি দেই। আপনার তো জন্মর দিন কোন দিন জানি না, আজকে আমরা জন্মর দিন বানাইলাইরাম। আপনার হ্যাপি বার্থডে। ও, আমরা আইছি, আমরা কেক আনছি না, কেক আপনি খাইতা পারতা নায়, ফল আনছি, দোয়াও করমু, আপনিও দোয়া করবা, আমার মাথাত আতাইয়া দোয়া। ও, মাথা আতাই দাও। আতাইয়া দাও, মাথা আতাই দাও। নাইলে আমার বুক আতাইয়া দাও, আমার আল্লাহ শান্তি করতা। আতাই দাও তুমি। আমার বুকটা। আটতে পারে না, জানি। বড়ি বিবি ডাকতাম নি না দাদি? বড়ি দাদি? ও বড়ি দাদি। আগে আর কি যে বড় আসলে এর বড় বিবি, যে মেজো আসলে এর আপনারে মাঝে বিবি। কিতা লাগবো? আপনার ঔষধ লাগবো? ঔষধ লাগবে, আর এই যে তাইন খালি চাইরা কিন্তু আগের মতন আটবো। আটতে পারইন না। আপনি শাড়ি ফিনতাইন নি, কাপড়? আচ্ছা, ঠিক আছে, আমি ফাটাইয়া দিমু নে। মিলনর মাধ্যমে দুইটা মিলন আছে, বড় মিলন, ছোট মিলন। ঠিক আছে নি? এগুলা খাইয়া শক্তি অইব শরীল। আমার কাছে তখন বেশি টেকা নাই, আপনি এখন রাখউক্কা, বুঝছেন নি? একটা আশি দিলাউক্কা। সুন্দর মানুষ। হ্যাঁ, আপনি কত সুন্দর, সুন্দরী ফুরি। আমার সুন্দর, আপনি, আপনার। হ্যাঁ। ও, আপনি কত সুন্দর। লাগবো আমার বিবি হাতে। আমার এই, আরে। আচ্ছা, আল্লাহ সাহায্য করতা আপনারে। আমার নাম হলো কাউন্সিলর নাজমা রহমান, আমি হইলাম মেয়র ক্যামডেনর। আমি আজকে second time visit করলাম, actually third time visit করলাম এই জায়গাটা। আমি আইসলাম লাস্ট উইক অন্য কাষ্টবীরর বাচ্চাইন্তর স্কুলর ওটা ভিজিট করার লাগি আর কি। আর তারা ওটা ভিজিট করার গিয়া আমি ওবায়দি একটা দেখলাম একজন বয়স্ক মহিলা। তো তাইনরে আমি জিজ্ঞাসা করলাম, "ভালা আছইন নি?" কইরা, "ভালা আছি।" তো আমি কই, তো দেখি তান ঘর। অখন তান, আমি কইলাম, "এখানো আপনে থাকইন নি?" কইছইন, "না, তাইন এখানো আইছইন বেড়ানিত নাইওত।" আমি চিন্তা করলাম, তাইন একজন বয়স্ক মানুষ, তাইন এখানো কারে দেখাত আইছইন? বলে, তান আম্মারে দেখাত আইছইন। আমি কই, তাইন নিজেও আটতা পাররা না, তান আম্মা আছইন। আমি কই, "তে আপনার আম্মারে দেখাউক্কা।" অখন তান আম্মারে নিয়া দেখাইলা, দেখিয়া কইলাম, "ও, তান তো অনেক দুর্বল লাগের আর বয়সও লাগের।" তো কইলাম, "বয়স কত অইবো আপনার আম্মার?" তো কইলা, "130।" আমি কই, "130 বছরর মহিলা, তাইন এবো সুস্থ, মানে, ওলাখান আছইন, তান কুনু বেমার নাই, খালি দুর্বলতা আর কি বয়সর জয়।" তা আমি কইছি, "তে নাম কিতা?" কইলা, "বড়ি বিবি।" আমার খুব ভালা লাগছে। আমি আমার বিবিরে আমি দেখছি না, আমি ছোট আছলাম, আর আমার বিবি মারা গেছইন। তো খালি জাস্ট আমার বিবির পিকচার দেখছি। আমি চিন্তা করলাম, আমার বিবি থাকলে তো খুশি করলাম নে, বিবির জন্মদিন বানাইলাম নে। তে আমি তান লাগি কেক না আনিয়া আমি চিন্তা করলাম একটা ফলর বাস্কেট আনিলাই, বিভিন্ন জাতর ফল। এর বাদে বিবিরে জিকা করলাম, তাইন আর কিতা দরকার। তো তাইন কইলা ঔষধ, বা তাইনর নাতি বউয়ে কইলা, তাইন তো ঔষধ কুনু ধরনর খাইন না। তো আমি চিন্তা করলাম, তাইন লাগি next time vitamin পাঠাইমু নে, আর কিছু কাপড় গুলা, তারে আমার নাম্বার দিয়া যাইমু, যে সময় যেটা লাগে আমি যেলাখান পারি আমি প্রোভাইড করতাম, আমার ইচ্ছা, ইনশাল্লাহ পুরা কম বেশ আমি প্রোভাইড করমু। সবাই দোয়া করবা বড় বিবির লাগি, বড় বিবির পরিবারর লাগি। আর আপনারা যারাও দর্শক দেখরা, দেখিয়া আপনারা যদি সাহায্য করতা চাইন, আপনারা সাহায্য অইলে খুব উপকার অইবো। তারা তো কেউর গেছে গিয়া কইতা পারইন না, তারা কইতাও নায়। ইটা আমরা খুঁজিয়া বার করতাম অইবো। ইনো এলাকাত আছে কাষ্টবীর প্রজেক্ট একটা, ইনো মাইক শেরার, তাইনর আন্ডারে অনো স্কুল চলে। আর একজন আছইন সাবিহা আফা, তাইনর পুরা নামটা জানি না, বাট তাইন সবে জানইন কাষ্টবীরর। আর ইনো লোকাল অনো পাড়াত থাকে মিলন, হেও আছে, আপনারা যোগাযোগ করবা। এর বাদে আমরার মিলন রয়ও আছে, আমার ছোট ভাই সব সময় আমার লগে, আমি দেশো আইলে আমার লগে ক্লোজলি কাজ করে। আর আমি আইজকে ইনো আপনারারে ভিডিও এটা বানানির আমার উদ্দেশ্য অইলো, আমি শো অফ করবার লাগি নায়, আমি আপনারার গেছে মানে একটা অনুরোধ লইয়া আইরাম, মানে আপনারাও নানি আপনারার এলাকাত ঘরে ঘরে গিয়া ভিজিট করইন, যে কেউর কুনু কিছু দরকার লাগে নি। কারণ ইতা মানুষগুলা কেউর গেছে গিয়া আত পাতাইতা নায়, তারা গরিব অইলেও নানি, তারার ডিগনিটি আছে, তারা শরম পায়। তো আমি আইজকে জাস্ট ইটা কররাম শুধুমাত্র অ্যাওয়ারনেসর লাগি, আমি অনো কুনু পপুলারিটির লাগি নায়, শোয়িং অফ করবার লাগি নায়। আপনারা প্লিজ কাইন্ডলি সাহায্য করবা আপনারা এলাকার মানুষরে, ইটা খুব ইম্পর্টেন্ট। ইটা আমরা একজন সিটিজেন অইয়া, বাংলাদেশি নাগরিক অইয়া, এগু আমরার দায়িত্ব। প্লাস আল্লায় কইছইন, আমরার নবীও কইছইন, কমিউনিটিরে সাহায্য করা অইলো ইটা এক ধরনর ইবাদত।